నమస్కారం అండి. నా పేరు డాక్టర్ రవి కుమార్ అండి. మెయిన్గా ఈరోజు మనం డిస్కస్ చేసే టాపిక్ వచ్చేసి ఫీవర్ అండి. టైఫాయిడ్ ఫీవర్ గురించి మనం డిస్కస్ చేద్దాం. ఎందుకంటే మనకు వర్షాకాలం స్టార్ట్ అయింది అనుకోండి, అనేక రకాల జ్వరాలు అనేటివి వస్తుంటాయి. మేజర్గా అందులో మెయిన్ మన టైఫాయిడ్, మలేరియా, డెంగ్యూ ఫీవర్ ఇలాంటి రకాల జ్వరాలు ఎక్కువ చూస్తుంటామండి వర్షాకాలంలో. మేజర్గా మనకు ఎక్కువగా చాలామందిలో కూడా ఎక్కువ చూసే టైఫాయిడ్ ఫీవర్ అండి. ఈ టైఫాయిడ్ ఫీవర్ రావడానికి గల కారణాలు ఏంటిది, వీటి లక్షణాలు ఎలా ఉంటాయి, వీటికి మన దాంట్లో ట్రీట్మెంట్ ఎలా ఉంటుందో మనం డిస్కస్ చేద్దామండి. ఫస్ట్ టైఫాయిడ్ ఫీవర్ అనేది తీసుకున్నట్లయితే ఇది ఒక బ్యాక్టీరియా వల్ల సంక్రమించే వ్యాధి అండి. ఇది ఏంటంటే సాల్మోనెల్లా టైఫీ అంటాం. ఈ సాల్మోనెల్లా టైఫీ అనే బ్యాక్టీరియా వల్ల అది మన శరీరంలోకి వెళ్ళి అది కంటామినేటెడ్ ఫుడ్ అండి, అంటే పరిశుభ్రత లేని ఫుడ్ ఎక్కువ తీసుకోవడం వల్ల, అపరిశుభ్రత ఉన్న వాటర్ తీసుకోవడం వల్ల, కంటామినేటెడ్ ఫుడ్, కంటామినేటెడ్ వాటర్ ఎక్కువ తీసుకోవడం వల్ల అందులో ఉన్న బ్యాక్టీరియా అనేది మన బాడీలోకి చేరడం జరుగుతుంది. దానివల్లనే మనకి టైఫాయిడ్ ఫీవర్ రావడం అనేది జరుగుతుందండి. ఈ టైఫాయిడ్ ఫీవర్కి అలాగే మలేరియా ఫీవరు, డెంగ్యూ ఫీవర్కి తేడా ఏంటి అంటే, మనకి టైఫాయిడ్ ఫీవర్లో ఏంటంటే చలి ఉండదు ఎక్కువగా. అదే మనకు మలేరియా ఫీవర్లో ఏమంటే విపరీతమైన చిల్స్ ఉంటాయి. కానీ టైఫాయిడ్ ఫీవర్లో చిల్స్ ఉండవండి, జస్ట్ ఫీవర్ ఎక్కువగా ఉంటుంది. 104 డిగ్రీ సెంటీగ్రేడ్, మెయిన్గా 103, 104 అలా హై ఫీవర్ అనేది ఎక్కువగా ఉంటుంది జ్వరము. కానీ మెయిన్ ఏంటంటే మన జ్వరంతో కూడిన నొప్పులు ఎక్కువగా ఉంటాయి. ఈ టైఫాయిడ్ ఫీవర్లో ఏంటంటే విపరీతమైన నొప్పులు ఎక్కువగా ఉంటాయి, అంటే బాడీ పెయిన్స్ ఉంటాయి, హెడేక్, విపరీతమైన తలనొప్పి ఉంటుంది. అలాగే వాటితో పాటు ఎక్కువ లూజ్ మోషన్స్ వచ్చే అవకాశాలు ఉంటాయి. అలాగే నాషా ఫీలింగ్, అంటే కొంచెం గిడ్డినెస్, తల తిరగడము, వామిటింగ్ సెన్సేషన్ ఉండడము, ఇలాంటి లక్షణాలు కూడా ఎక్కువ కనిపిస్తాయండి. కానీ ఈ ఫీవర్లో ఏంటంటే మన టైఫాయిడ్లో మనకి ఈ జ్వరం ఎప్పుడు ఎట్లా కనిపెట్టాలి, మనం ఎలా ఏం టెస్ట్ చేసుకోవాలంటే మనకు వైరల్ టెస్ట్ అనేది ఉంటుందండి. ఈ వైరల్ టెస్ట్ పరీక్ష ద్వారా మనకి ఈ టైఫాయిడ్ ఉందో లేదో మనం నిర్ధారణ చేయొచ్చు. ఈ వైరల్ టెస్ట్ చేయించుకున్నప్పుడు మనకు అందులో మనకి సాల్మోనెల్లా టైఫీ ఓ అండ్ హెచ్ అని రెండుగా విభజిస్తారండి. అందులో మనకి రెండిట్లో కూడా నార్మల్ లెవెల్స్ వచ్చేసి 1:20గా పరిగణిస్తారు. కానీ 1:20 కంటే ఎక్కువ ఉందనుకోండి, మనకు ఫీవర్ పాజిటివ్గా ఉన్నట్టు, టైఫాయిడ్ ఫీవర్ పాజిటివ్గా వచ్చిందని చెప్పొచ్చు అండి. కానీ కొంతమందిలో మన దగ్గరకు వచ్చిన పేషెంట్స్లో కూడా టైఫాయిడ్ ఫీవర్ 1:80, 1:100, 1:250 రేంజ్లో ఉన్న వాళ్ళు కూడా ఉంటారండి. వాళ్ళకు కూడా మనం మెడిసిన్స్ ఇచ్చినట్లయితే టైఫాయిడ్ ఫీవర్ అనేది క్యూర్ చేసుకోవచ్చండి. ఎందుకంటే ఈ టైఫాయిడ్ ఫీవర్ మెయిన్ రీజన్ రావడానికి మనకి ఇది బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అండి. ఈ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వల్ల మనకు వస్తుంది. సాల్మోనెల్లా టైఫీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వల్ల మనకి ఇది వస్తుందండి, బ్యాక్టీరియా ద్వారా. కాబట్టి ఆ బ్యాక్టీరియా రాకుండా మనం చేయాలి. మెయిన్గా ఏంటంటే మనము హైజీన్ ఉన్న ఫుడ్ ఎక్కువ తీసుకోవాలండి. అంటే ఇంట్లో ఉన్న ఫుడే ఎక్కువ ప్రిఫర్ చేయాలి. బయట రోడ్ సైడ్ ఫుడ్స్ కానివ్వండి, మసాలా ఐటమ్స్ కానివ్వండి, ఫాస్ట్ ఫుడ్ సెంటర్స్లో ఎక్కువ తీసుకోవడం కానివ్వండి, ఎక్కువ జంక్ ఫుడ్స్ ఎక్కువ తీసుకున్నప్పుడు కానివ్వండి, అలాగే నాన్ వెజ్ ఎక్కువ తీసుకున్నప్పుడు, నాన్ వెజ్ కూడా మనకి ఏంటి అవుట్ సైడ్ ఫుడ్ ఎక్కువ తీసుకున్నప్పుడు, బయట ఫుడ్ ఎక్కువ తీసుకున్నప్పుడు, కంటామినేటెడ్ ఫుడ్ ఎక్కువ తీసుకున్నప్పుడు, పరిశుభ్రత లేని ఫుడ్ ఎక్కువగా తీసుకున్నప్పుడు అందులో ఉన్న ఇన్ఫెక్షన్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వల్ల మనకు వచ్చే అవకాశాలు ఉంటాయి. అలాగే మెయిన్గా వాటర్ కూడా అండి. వాటర్ చాలామంది ఏం చేస్తుంటారంటే బయట వాటర్ ఎక్కువ తీసుకుంటుంటారు, కంటామినేటెడ్ ఫుడ్ వాటర్ అంటారు, అంటే శుభ్రంగా ఉండదండి వాటర్. అలాంటి వాటర్ ఎక్కువ యూజ్ చేస్తే కూడా, మనం డ్రింకింగ్ చేస్తే కూడా మనకి ఇలాంటి ప్రాబ్లమ్స్ వచ్చే అవకాశాలు ఉంటాయి. కాబట్టి మనం ఏం చేయాలంటే ఫుడ్ కానీ వాటర్ కానీ కంటామినేటెడ్ లేకుండా చూసుకోవాలండి. పరిశుభ్రమైన ఫుడ్ తీసుకోవాలి. కాబట్టి ఎక్కువ మటుకు వీలైనంత వరకు వాటర్ కూడా కొంచెం గోరువెచ్చటి నీళ్ళగా, అంటే హాట్ చేసిన తర్వాత, వేడిగా చేసిన తర్వాత కాగబెట్టుకొని మనం తాగితే మంచిదండి వాటర్. అలాగే ఫుడ్ కూడా ఏం చేయాలంటే మనకు బయట ఫుడ్, అవుట్ సైడ్ ఫుడ్ పూర్తిగా అవాయిడ్ చేయాలి. వర్షాకాలంలోనైతే మనం బయట ఫుడ్ అసలు తీసుకోవద్దండి. ఎందుకంటే దానివల్ల ఏమవుతుందంటే మనకి ఇన్ఫెక్షన్స్ అనేవి ఫాస్ట్గా మన బాడీలోకి వచ్చే అవకాశాలు ఉంటాయి. కాబట్టి ఇలాంటి మేజర్గా మనం పాటించుకుంటూ మన జాగ్రత్తగా మన ఫుడ్ అనేది పరిశుభ్రమైన ఫుడ్ తీసుకుంటూ ఉంటే మనకు ఇట్లాంటి ప్రాబ్లమ్స్ రావండి. కానీ మేజర్గా ఏంటంటే మనకు వచ్చిన తర్వాత మాత్రం కొంచెం జ్వరం ఎక్కువగా ఉంటుంది, విపరీతమైన నొప్పులు ఎక్కువగా ఉంటాయి. కానీ మలేరియా ఫీవర్ ఏంటంటే ఇంటర్మీడియట్ ఫీవర్ అంటారు, ఈ టైఫాయిడ్ ఫీవర్ రెమిడియట్ ఫీవర్ అంటారు. అంటే ఈ టైఫాయిడ్ ఫీవర్లో ఏమవుతుందంటే జ్వరం అనేది ఉదయం పూట పూర్తిగా తగ్గినట్టుగా ఉంటుంది, కానీ రాత్రి సమయంలోనే ఈ విపరీతమైన ఫీవర్ వస్తుందండి, జ్వరం ఎక్కువ వస్తుంది. నైట్ ఈవినింగ్ దాటిన తర్వాత జ్వరం అనేది మెల్లమెల్లగా పెరుగుతుందండి రాత్రి వరకు. అలా మళ్ళీ మార్నింగ్ లేచేసరికి కొంచెం మన మెడిసిన్స్ వాడామనుకుని తగ్గినట్టుగా అనిపిస్తుంటుంది. అలా ఇది ఎక్కువ వారం రోజులు, 14 రోజులు అలాగా ఎక్కువ రోజులు ఎక్కువ టైఫాయిడ్ ఫీవర్ ఉంటుంది. ఒకసారి టైఫాయిడ్ ఫీవర్ వచ్చిందంటే తొందరగా తగ్గదండి, చాలా టైం టేకింగ్ ఎక్కువగా ఉంటుంది. అంటే ఒక 14 రోజుల వరకన్నా మెయిన్గా టైఫాయిడ్ ఫీవర్ ఉంటుంది. కాబట్టి మనం ఏంటంటే మన రెసిస్టెన్స్ని పెంచుకోవాలి. అలాంటప్పుడు ఎక్కువగా జంక్ ఫుడ్స్ ఎక్కువ ఫీవర్ ఉన్నప్పుడు ఏం చేయాలి, మనం ఉపవాసం చేయాలి. ఉపవాసం చేసినట్లయితే ఏంటంటే లైట్ ఫుడ్ తీసుకుంటూ ఉండాలి. ఎక్కువ వామ్ ఫుడ్, వేడి ఉన్న ఫుడ్ ఎక్కువ తీసుకుంటూ ఉండాలి.
ఎక్కువ అవుట్ సైడ్ ఫుడ్ పూర్తిగా అవాయిడ్ చేయాలి. ఇలాంటివి మెయింటైన్ చేసుకుంటూ మన టైఫాయిడ్ ఫీవర్ని మనం తగ్గించుకోవచ్చు. కాబట్టి మేజర్గా ఏంటంటే టైఫాయిడ్ ఫీవర్లో ఏంటంటే మేజర్గా నైట్ టైంలో ఎక్కువగా ఉంటుంది. కాబట్టి ఇది మలేరియా ఫీవర్లో ఏమవుతుంది, మలేరియా ఫీవర్లో ఒక 3-4 రోజులు విపరీతమైన జ్వరం ఉంటుంది, తర్వాత పూర్తిగా తగ్గిపోతుంది మలేరియా ఫీవర్. కానీ టైఫాయిడ్ ఫీవర్ అలా కాదండి. ఈ టైఫాయిడ్ ఫీవర్ మాత్రం ఎప్పుడూ తగ్గినట్టుగా ఉంటుంది, మళ్ళీ ఈవినింగ్ పెరుగుతుంది, మళ్ళీ ఉదయం తగ్గుతుంది, ఈవినింగ్ మళ్ళీ ఎక్కువ, రాత్రి ఎక్కువ అవుతుంది. కాబట్టి ఇలాంటి రెమినెంట్ టైప్ ఆఫ్ ఫీవర్ అనేది ఎక్కువగా ఇందులో చూస్తామండి టైఫాయిడ్ ఫీవర్లో. కాబట్టి ఈ టైఫాయిడ్ ఫీవర్కి మన హోమియోపతిలో కొన్ని రకాల మెడిసిన్స్ ఇస్తుంటాము. మామూలుగా వాళ్ళకు బాప్టిషియా అనేది మంచి డ్రగ్ అండి. బాప్టిషియా అనేది టైఫాయిడ్ ఫీవర్ చాలా బాగా పనిచేస్తుంది. అలాగే చెలిడోనియం ఇవ్వచ్చు, ఆర్సెనిక్ ఆల్బమ్ ఇవ్వచ్చు, ఇలాంటి కొన్ని డ్రగ్స్ ఉంటాయి, మెడిసిన్స్ ఉంటాయి. ఇది కూడా ఏమంటే మన పేషెంట్స్ యొక్క ప్రాబ్లమ్స్, సిమ్టమ్స్ని బట్టి మళ్ళీ మారిపోద్దండి డ్రగ్. కొంతమంది కొన్ని రకాల సిమ్టమ్స్ ఉంటాయి, వాటిని బేస్ చేసుకుని మన హోమియోపతిలో కూడా కొన్ని రకాల మెడిసిన్స్ మనం మార్చుకుంటూ ఇవ్వడం జరుగుతుంది. కాబట్టి ఈ టైఫాయిడ్ ఫీవర్ అనేది మేజర్గా మనం ఎక్కువ భయపడాల్సిన అవసరం లేదండి. కొంతవరకు మనం దీన్ని జాగ్రత్తగా మనము మంచి ఫుడ్ కానీ, హెల్తీ ఫుడ్, హైజీన్ ఫుడ్ తీసుకొని, మంచి వాటర్, కంటామినేటెడ్ వాటర్ లేకుండా మంచి వాటర్ తీసుకున్నట్లయితే ఈ టైఫాయిడ్ ఫీవర్ నుంచి ఖచ్చితంగా మనము బయటపడవచ్చండి. కాబట్టి మేజర్గా ఫుడ్ విషయంలో, వాటర్ విషయంలో జాగ్రత్త పడి మంచి ఫుడ్ తీసుకోండి. వర్షాకాలంలో మాత్రం చాలా జాగ్రత్తగా ఉండాలండి. అలా కొంచెం జాగ్రత్తలు పాటించుకుంటే మన టైఫాయిడ్ ఫీవర్ నుంచి మనం బయటపడే అవకాశాలు ఎక్కువగా ఉంటాయండి. నమస్కారం. దయచేసి అందరూ socialpost.newsని సబ్స్క్రైబ్ చేయండి.